জয় জগন্নাথ। শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর বর্তমানায় হাবিরে রথযাত্রা উপলক্ষে জগন্নাথ প্রভুর কৃপায় হাবিহান হবা ইয়া থানার কা বুলিয়া প্রভুর চরণে ভক্তি কাত করিয়া আজি নিক্কাদিনকার সাদে শ্রীল ভুবনেশ্বর সাধু ঠাকুরর আদর্শল যে কাব্যগ্রন্থহান ইকরানির প্রচেষ্টা করেছু, ও কাব্যগ্রন্থহানর আজি 17হান কবিতা মি করেছু। আশা করুরি আগামী সাধু বাবার উৎসবে ওহান ফঙকরানির চেষ্টা করতৌ এবং সাধু বাবার সমস্ত ধর্ম আদর্শ হেনরে কবিতার মাধ্যমে ফুটিয়া তুলানির এ মহা খুব ক্ষুদ্র প্রচেষ্টা। সাধু বাবাই কৃপা করলে এ কাব্যহানে ভজনর পথে নিশ্চয়ই কাকিয়াহান কাটতে সাহায্য করতই বুলিয়া নিংকরুরি। তো গেলগা কালি মোর বন্ধুবর ডক্টর হরেন্দ্র সিংহ গিরকে মোরে অনুরোধ আহান করেছিল, সাধু বাবার পরম্পরায়, গৌড়ীয় পরম্পরায় আমি চলিয়ার গৌড়ীয় বৈষ্ণব, মণিপুরী গৌড়ীয় বৈষ্ণবে রথযাত্রাহান আমার সমাজে কিসাদে আহিল এবং রথযাত্রার গৌড়ীয় বৈষ্ণব পরম্পরার দর্শনহান কিহান, তত্ত্বহান কিহান, এহানর গজে আমার আগেদে বহু চর্চা করিয়া গেলগা আমার বাংলাদেশর পরম বৈষ্ণব হেমন্ত কুমার সিংহ গিরকে, যেটা আমি ইউটিউব করিয়া থদেছু। এহানর বসানাত আগেও অনেক কিছু আমি চর্চা করেছি। আমার সাহিত্যিক প্রাক্তন অধ্যক্ষ ব্রজগোপাল সিংহ গিরকেও এহানর গসানাত জয়দেবর গজে আলোচনা করেছে এবং জয়দেব কবির পূর্ণ জীবনীহান কুমকুম সিংহ দিদি গিথানকেও আমার গ্রুপগত আইয়া নিয়ামপারা হবা করে প্রবচন করিয়া গেলিগা। উতা হাব্বি মি শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর ইউটিউব চ্যানেলগত সংরক্ষণ করিয়া থদেছু। গিরিগিথানিয়ে ইউটিউব চ্যানেলগত হমিয়া প্লেলিস্টহানাত ক্লিক করিয়া উপেই জয়দেব বুলিয়া ফাইল আহান হংকরেদেছু, উগত ক্লিক করলে আমি জয়দেব কবির জীবনী পেইতাঙাই, জয়দেবর সম্বন্ধে আলোচনা করতাঙাই, লগে বিভিন্ন সময়ে সেনারূপ ওঝার পূর্ণ বাংলা জয়দেবহান, আমার ঠারর জয়দেবহান, উপেই সংরক্ষণ করিয়া থনা আছে। ওঝা বিদ্যাভূষণ ওঝার পুরা দশাবতারর এলা আমি উপেই সংরক্ষণ করিয়া থছি আমার বিষ্ণুপ্রিয়া মণিপুরী ভাষায়। এতা বাদেও বিভিন্ন জাগার বিভিন্ন জয়দেব, বাংলাদেশর, ভারতর, ত্রিপুরার বিভিন্ন জয়দেব আমি শৈলী থদেছি এবং পারুরি আনি মি সময়ে সময়ে জয়দেবর সময় শেয়ার করে দেব। এরে ক্ষুদ্র সেবাহানি আমি করিয়া যারগা শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ। তো এতার হাদিগত আমার ডক্টর হরেন্দ্র সিংহ গিরকে মোরে জয়দেবর গজে আলোচনাহান করানিকা বুলিয়া মাতানির কারণে মি কালি কবিতাহান ইকরলু, যেহান শ্রীল ভুবনেশ্বর সাধু ঠাকুরর নিঙে ইকরেছু কবিতার কাব্যগ্রন্থহানর 17 নম্বর কবিতাহানাত উহান সংযোজন ইয়া থাইতই। তো বৈষ্ণব গিরিগিথানি, আমি আজি নিয়ামপারা হারৌর পৌ আহান হাবিরাং দেনা মনিয়ার। আমার শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর এ ধর্ম বিপ্লবর কারণে আমার সমাজর বহু জাগাত্ত বহু মানু আমার লাইভ ভিডিও এতা চেইতারা এবং সমাজে জাগরণর উতাগ আছে, যেতা আমার লগে যোগাযোগ করতারা, কোনো কোনো মানু দীক্ষা লনার কা পেয়া মোরাং আইতারা। তো এবাকা পেয়া ঔ সাধু বাবার দীক্ষার অধিকার ঔহান আমার গুরুদেবে আমারে না দেসে হান্তে আমার সংঘগত যেতা আছি, আমি দীক্ষা দেনার কা বা নিজরে প্রচার করানির কা আমি এহান করিয়ার হান নাগই। আমি হাবিরে অনুরোধ করিয়ার হান, আমি প্রচারক। অর্থাৎ ভজনর পথে আমার এহানরে মাততারাতা স্থূল এবং প্রবর্তক। স্থূল এবং প্রবর্তক। আমি অনুরোধ করিয়ার হান, সাধু বাবার পথে গোবিন্দবাড়িত আছে আমার কৃষ্ণানন্দ দেববর্মা, তা অধিকার আহান পেয়া ঔপেইত গোবিন্দবাড়ির সেবায়েত অইয়া আছে, তার লগে যোগাযোগ করিয়া সাধু বাবার পথে নাম লনা পারতারা। বৃন্দাবনে আছে আমার গুরুদেব 108 শ্রীল ধীরকৃষ্ণ দাস বৈরাগ্য ঠাকুর, পতিত পাবন বৈরাগ্য ঠাকুর, বাসিমোহন বৈরাগ্য ঠাকুর, এসাদে আমার সাধু বাবার পরম্পরার গুরুদেব আছে, তানুরাং দীক্ষা লনা। কোনো কোনো বাংলাদেশর মানু যদি ভারতে আয়া ঔহান নুয়ারলেও, আমারতা ভারতর মাঝে বাংলাদেশে আছে আমার রথীন্দ্র বানার্জি, হেমন্ত কুমার সিংহ পলাশ, এসাদে বৈষ্ণব বাংলাদেশেও আছি। তো আমি হুদ্দা আমি প্রচার এহান করে দিয়া যারগা হান যে সাধু বাবার পথেগত সমাজ এহান আহকা বুলিয়া। আমি নিয়ামপারা উপকৃত, হারৌর খবর হান যে আমার এ প্রচার এহানে যেসাদে ভারতর মাটিতে জাগরণ আহান আহেছে, ঔসাদে বাংলাদেশ মাটিতে আমার অনিল রাজকুমার, সুরেশ বাবু, নিহারিকা সিংহ মুনমুন, হেমন্ত কুমার সিংহ পলাশ, রথীন্দ্র বানার্জি, এইগা আমার চন্দ্রকুমার দাদাগিরক, ওজা দাদাগিরক, এবং ধনকৃষ্ণ অধিকারী, আমার বাসন্তী সিংহ, পদ্মা সিংহ, আরতাও আমারতা যেতা বাংলাদেশর সক্রিয় প্রচারক প্রবচক যেতা আছি, তানুর যৌথ প্রচেষ্টায় আজি বাংলাদেশ মাটিতে আমি শ্রীহট্ট বুলতারা শহরগত আমার ভুবনেশ্বর নগর বুলিয়া গাঙ আহান শহরগর বুকত পাতিয়া প্রায় 35 পরিবারে শ্রীল ভুবনেশ্বর সাধু ঠাকুর ভুবনেশ্বর নগর বুলিয়া গাঙহানর নামকরণ করিয়া নিজর ভিতরে মন্দির আগর মাঝে পালির মাধ্যমে সাধু বাবার প্রচার করতারা, যেহানর অনিল রাজকুমার, সুশীল বাবু দাস, সুরেশ বাবু, নিহারিকা, তানুর ঐকান্তিক ভক্তিহানে এহান সম্ভব অসে ঔসাদে। ভানুগাছর মাঝে আমার হেমন্ত কুমার সিংহ পলাশ, পরম বৈষ্ণব, আশ্রিত বৈষ্ণব, সাধু বাবার পথে। গিরক চন্দ্রমোহন দা ওজা, রথীন্দ্র বানার্জি ওজাগাছির, এবং আমার বাংলাদেশর পৈলাকার এডমিন প্রভাস সিংহ গাছির যৌথ প্রচেষ্টায় আজি 60 বছর আগে যে রথহান আসলে বন্ধ অসে ঔ রথ ঔহান আমার পরম গুরুদেব মোর ভুবনেশ্বর সাধু ঠাকুরর পৈলাকার শিষ্য ভানুগাছর 108 শ্রীল গোপাল দাস বৈরাগ্য ঠাকুরর নাঙে স্মৃতিমন্দির প্রতিষ্ঠা করিয়া সেই স্মৃতিমন্দিরর প্রাঙ্গণে আজি 2024-এ 60 বছর পরে আমার শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ বারো শ্রীল ভুবনেশ্বর সাধু ঠাকুর শাস্ত্র মন্দিরর যৌথ উদ্যোগে আরাকৌ সংগঠন আছিল, তানুর উদ্যোগে গাঙগরর হীরামতি গাঙর হাব্বি বৈষ্ণবর সহযোগিতায় এমারি যে বারো নুয়া করে আমার পরম বৈষ্ণব আগর স্মৃতি মন্দিরগত আমার রথ এহান আসুল্লা পৌ এহান আমি পলাশ সিংহ গিরকর মাধ্যমে পেয়া নিয়ামপারা হারৌ অসি। আমার ভক্তি আন্দোলন এহান সাধু ঠাকুরর পথে আশ্রিত প্রথম এবং সিদ্ধ বৃন্দাবনে ব্রজে যেগর হাবিত্ত নাংহান ব্রজচূড়ামণি বুলতারা, সেই গোপাল দাস বাবাজি নাং এহান আজি সমগ্র বাংলাদেশর মানুরাং আমি ফৌকরে পারলাং। এবং চৈতন্য ভাগবত সংঘর মাধ্যমে আজি বাংলাদেশে গোপালদাস বাবাজির স্মৃতিমন্দির হঙইয়া উৎসবাদি করানির মাধ্যমে আমি ডাঙর কাকি এহান কারে পারেছি, যেহানকা শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ এবং ভুবনেশ্বর শাস্ত্র মন্দির বাংলাদেশ আমি হাব্বিয়ানে হাবিরে সাধু বাবার কৃপা বর্ষণ এহান আমি কৃপা। আজি ভুবনেশ্বর, আজি আজিকার দিনে আমার সমগ্র বিষ্ণুপ্রিয়া মণিপুরী সমাজর মালঠেপে মালঠেপে উৎসব আহান চলেছে, যেহানরে আমি, আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজে আমি বছরে দুহান উৎসব পালন করিয়ার। এ দুহান উৎসব আহান ইলতাই কাপকর পালি, আরাক আহান ইলতাই খেচুড়ির পালি। তো খেচুড়ি পালি, কাপকর পালি দোহানি আমার মালঠেপর ধরিয়া থসি সংস্কৃতিহানি, এহানর লগে কোনো কোনো মালঠেপে রাসলীলাহানও ধরিয়া থ পারেছে। জগন্নাথ প্রভুর এ রথযাত্রা এবং খেচুড়ি পালি এহান সম্বন্ধে আমারতা, আমার সংস্কৃতিহান হারপিতেগা আমারতা কতহান জিনিস হারপানি লাগে। তো উহানরে মুঙহানাত থইয়া আজি মি শ্রীল ভুবনেশ্বর সাধু ঠাকুরর নিঙে ইকরেছু কাব্যগ্রন্থ 17 নম্বর কবিতাহান। যেহেতু মি তিনহান পাকরেছু, বাকিতা পিছেদে পাকরতৌ, কালি ইকরেছু ডক্টর হরেন্দ্র সিংহ গিরকর থৌতালে। এহান মি আবৃত্তি করিয়া যাউরিগা। এহানা আমার গৌড়ীয় বৈষ্ণবর রাসলীলার তত্ত্ব এহান মি যথোপযুক্ত ফঙকরানির চেষ্টা করেছু। এবং পুণ্ডরীক কাকৈগাই যে আমার রাসলীলাহান প্রবর্তন করেছে, এ রাসলীলাহান সম্বন্ধেও, জগন্নাথ প্রভু জয়দেব রথযাত্রা যে প্রবর্তন করেছে, এহানর সম্বন্ধেও মি কবিতাহানর মাধ্যমে হাবিয়ে ফঙকরিয়া যাউরিগা। তো কবিতাহানর নাংহান, কবিতাহানর নাংহান মি দেহুতাই জগন্নাথ রথযাত্রা, 7/7/2024। মানস সিংহ। বিষ্ণুপ্রিয়া মণিপুরী লেইসাঙে ফাম পাসে দৌগি, রাধা মাধব, জগন্নাথ, শালগ্রাম, গৌরনিতাইয়েগি। লেইসাঙর মা থানা লাগের তুলসীর গাজ্জার, মহাদেবও থানা লাগের হাজিয়া মাঙ্কলহান। গৌরনিতাই আরতিরে প্রবর্তক রাগ বুলরাং। সাধকর মা পেয়ারতা নন্দের নন্দন নীলমণিরে। গৌরনিতাই আরতিরে প্রবর্তক রাগ বুলরাং। প্রবর্তকর আরতিল সাধকর আরতি কররাং। গৌরনিতাই আরতিরে প্রবর্তক রাগ বুলরাং, প্রবর্তকর আরতিল সাধকর আরতি কররাং। সাধকর মা পেয়াতা নন্দের নন্দন নীলমণিরে, সিদ্ধ জগতর মা হমাদিয়ার শ্রীমতী রাধারে। গোপীর প্রেম সেবা নাইলে ভজন চুমনাথ। গোপী অনুগত বাপল যুগল আরতি করিয়া। শুদ্ধ ভজনর পথগ মহাপ্রভে দেখাসে, নীলাচলে শ্রী চৈতন্য দেবে রথ আসুলেসে। রথযাত্রার তিন দিনকার রথে প্রভুর ক্ষত অসে। রথযাত্রার সপ্তম দিবসে প্রভু অন্তর্ধান ইসে। মহাপ্রভুর অন্তর্ধানর রহস্য দিব্য বুলিয়া মাতেসি। তিন তত্ত্বল প্রভু তিনহান ফামে, তিনহান লীন অসে তিন ফামে। প্রতাপরুদ্রই দেহের প্রভু লীন ইসে জগন্নাথ বিগ্রহে। গুণ্ডিচা দেহের গদাধরে প্রভু হমাসে গোপীনাথে। সাগরগরে যমুনা ভাবিয়া প্রভু ফাল দেসে রাধা ভাবে। উড়িষ্যাবাসীয়ে দেখতারা প্রভু লীন অইল নীলাচলে। আষাঢ়র কাঙর মহিমা হারপাসিল শ্রীগৌরাঙ্গই। শচীমাতার লগে নীলাচলে কাঙে অসি ভক্তবৃন্দই। মহাপ্রভুর লগে জগন্নাথরে খেইপক নাগই বুলল। প্রতাপরুদ্রই শ্রীচৈতন্যরে জগন্নাথরে এক দেখল। জগন্নাথরে নানা বর্ণনা করেসে পুরাণে পাণ্ডিত্যল। গৌড়ীয় বৈষ্ণবে দেহারাং রাধা প্রেমর মহিমাল। রাধা প্রেমর বিগলিত ভাবে প্রভু জগন্নাথ টুমসে, অনঙ্গ মহিমাল প্রভুর অঙ্গ রূপ বদালাসে। জগন্নাথর রাধা প্রেমর রূপ দর্শনর নিঙে রথযাত্রার ঠৌরাং ভক্তই তিলয়া করেসি পুংনিঙে। গৌর প্রিয় বিষ্ণুপ্রিয়া মণিপুরী সমাজে দেখিয়া রথযাত্রা করল পুণ্ডরীকাক্ষ এইগাই আয়া। খালপারর কাং নাঙে জগতে চিনলা রথরে, মদন এইগাই কবিতায় করিয়া থদিল অন্তরে। জয়দেব কবির নাঙে জয়দেব দেনা করলা, দশাবতার গেয়া সমাজে আপদ বিপদ কমইলা। দশাবতার গেয়ার আরো কানা খরা নেই সমাজে, দশাবতার এলা দিলে উদ্ধার অইতারা হাবিয়ে। গরে গরে পালিয়রতা প্রভুর বর পানার কা, প্রভে কৃপা করলে হারৌ জিনা পাতিলিয়ারতা। আগেকার বেয়াপাই হংকরেসি সংস্কৃতি ধরলে, মালয়মর মা পালইতাঙাই রুহিবৃত্তি চুমইলে। বরদেই, বরদেই, গিরিগিথানি, বেয়াপা বেইবুনি, আমার সংস্কৃতিল আমি পালইয়া থানি। নিজর সংস্কৃতি পালকরানি সালে, নিজর সংস্কৃতি পালকরানি সালে অকরিক, শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর নামখানি হুনিক। বৈষ্ণব গিরিগিথানি, এহান ভুবনেশ্বর সাধু ঠাকুরর নিঙে ইকরা কাব্যগ্রন্থর 17 নম্বর কবিতা। তো শ্রীল ভুবনেশ্বর সাধু ঠাকুরর নিঙে ইকরা কাব্যগ্রন্থর নিক্কা নিক্কা তিনহান কবিতা শ্রবণ করানির যে ঠৌরাঙান করেসি, এ তিনহান কবিতার মা আজি 1 নম্বর কবিতাহান জগন্নাথ রথযাত্রার গজে শ্রবণ করিলাম এবং 2 নম্বর কবিতাহান এবাকা আজিকার 2 নম্বর কবিতাহান সাধু বাবার কাব্যগ্রন্থর 5 নম্বর কবিতাহান। শ্রীল ভুবনেশ্বর সাধু ঠাকুরর ভজনর পথ ইলয়া। এ কবিতাহানর মাধ্যমে সাধু ঠাকুরর ভজনর পথগ কিসাদেগ উহান সম্বন্ধে ফঙকরানির হন্না করানি অসে। কবিতাহানর নাঙহান শ্রীল ভুবনেশ্বর সাধু ঠাকুরর ভজনর পথ ইলয়া, মানস সিংহ। শ্রীল ভুবনেশ্বর সাধু ঠাকুরর ভজনর পথ ইলয়া ইকারানি মনেইলু গীতার ভক্তিযোগর মহিমা। শ্রীল ভুবনেশ্বর সাধু ঠাকুরর ভজনর পথ ইলয়া ইকরানি মনেইলু গীতার ভক্তিযোগর মহিমা। দ্বাপর যুগে শ্রীকৃষ্ণ অবতার অয়া দৈবকীর উরে ভাগবত ধর্মর পথ দেখইল নন্দর নন্দনে। ভাগবত শাস্ত্র ধর্ম, ভাগবত শাস্ত্র ধর্ম ভাগবত শাস্ত্র ধর্ম নববিধা ভক্তির মর্মর মাতুঙে শ্রীগৌরাঙ্গ উদয় ইসে হরিনাম সংকীর্তনে। নামর গুণে হিরর লুম্পাকে পাহেসে রামেশ্বরমে। ভক্ত হনু হৃদির থাম্পালে রাম সীতারে থুয়াসে। হরিনামর জপ করিয়া প্রহ্লাদে জিগর গজে থাসে। নামর গুণে জগাই মাদাই উদ্ধারেসি নবদ্বীপে। নাম প্রেমর মহিমা হারপানির খৌরাং থইয়া অর্জুন জরমসিলি কলিযুগে রামানন্দ অয়া। গীতার শ্রবণ কীর্তন করের ভক্ত উগই। গীতার শ্রবণ কীর্তন করের ভক্ত উগরে রক্ষা করের শ্রীকৃষ্ণ ভগবানে থুইয়া নেমপালে। গীতা শ্রবণর নিংল শ্রীমতী রাধার লগে শ্রীগোবিন্দ আহের মালঠেপে ভক্তরে করিয়া উরে। গীতার মহিমার কথা অতারিয়া লমনার ভুলেসে। গীতা হারণে শ্রীদেব বুলিয়া নিজে মাতিসে। গীতার ভক্তিযোগর কথা চরিতামৃত দাসে গীতায় ভক্তির শ্রীবিগ্রহ লেপ করে দিয়াসে। শ্রীল ভুবনেশ্বর সাধু ঠাকুরর ভক্তির পথ ইলয়া গীতার ভক্তিরস পান কররাং অমৃত লেপয়া। জ্ঞান ভক্তি বৈরাগ্যর কথা গীতায় ফঙকরিসে, ত্রিবেণী সঙ্গমে অম্বরীশ ঋষিয়ে হিনাসে। অম্বরীশ ঋষির একাদশীর কথা ভাগবতে গাসে, দুর্বাসারে সুদর্শন চক্রত্ত জিংতা করিসে। ভক্তর মহিমার কথা ভাগবতে ইকরেসে, সুদামার চরণ সেবা শ্রীগোবিন্দই করেসে। ইমার প্রেমর ধরিল বাদেসে দামোদররে, নন্দর খরম মুড়ে থুইয়া গোপাল হারৌই। অর্জুন রথর সারথিগ অসিল ভগবানে, গীতা জ্ঞান বেলিয়া ভজনর পথ দেখাসে। গীতার ভক্তিযোগর কথা মাতং নিঙে, বৈষ্ণবর চরণধূলি মাগুরি অধম মানসে। লাল চমিল কৃষ্ণ কথা অতারেয় বুলেসে, যোগক্ষেমং বহাম্যহম গীতায় ইকরেসে। ভক্তির কাকেই কাটতে লাগের শ্রবণ কীর্তন মননর লগে। ভক্তির কাকেই কাটতে লাগের শ্রবণ কীর্তন মননর লগে থানা লাগের আত্মসমর্পণ। বিধি ভক্তি রাগানুগা ভক্তির কথা শাস্ত্রে আছে, মোক্ষ যোগে আত্মসমর্পণর পথ দেখাসে। বিধি ভক্তিল মুক্তির কথা বেদহানে দেহাসে, মুক্তির পথগরে নরোত্তমে বিষর ভাণ্ড বুলেসে। গীতার ভক্তির নিগূঢ় কথা থাইসে রাজগুহ্যে। রাজবিদ্যা রাজগুহ্যর কথা য়মকর্তারা বৈষ্ণবে। গৌড় ধর্মর মহন্তর খৌরাং পুরাণীর নিঙে গীতার অমৃত রস পান করারাং সাধু সঙ্গে। সদ্গুরুর চরণা গীতার ভক্তির পথ নাই লইতারা, সদ্গুরুর চরণাশ্রিত নাইসি ভক্ত মানায়ে। গীতার ভক্তির পথ নাই লইতারা জ্ঞানী মালইলে। জ্ঞান মিশ্র ভক্তির কথা মাতিসে গীতার ভজনে, জ্ঞান শূন্য ভক্তি পানা পাররাং শ্রীগুরুর চরণে। মন্মনা ভব মদ্যাজী মাং নমস্কুরু বুলেসে, লমইতেগা মামেকং শরণং ব্রজ মাতিসে। ভজনর নিগূঢ় তত্ত্ব কথা দ্বাপর যুগে ফঙসে, রসামৃতর লীলা করিয়া গৌরাই পান করিসে। শ্রীল ভুবনেশ্বর সাধু ঠাকুরর ভজনর পথ ইলয়া গীতা পাঠ শ্রবণ করানি থক পরম্পরা লেপয়া। শ্রীল ভুবনেশ্বর সাধু ঠাকুরর ভজনর পথ ইলয়া, শ্রীল ভুবনেশ্বর সাধু ঠাকুরর ভজনর পথ ইলয়া গীতা পাঠ শ্রবণ করানি থক পরম্পরা লেপয়া। গৌর ভক্তর মাতুঙ ইলয়া গীতা শ্রবণ করলে যুগল সেবা করে পারতাঙা, পাররাংতা শ্রীমঞ্জুরি, শ্রীরূপ মঞ্জুরি থাইলে। গৌর ভক্তর মাতুঙি লইয়া গীতা শ্রবণ করলে, যুগল সেবা করে পাররাংতা শ্রীরূপ মঞ্জুরি থাইলে। শ্রীবিঙ্গ মঞ্জুরি, শ্রীবিঙ্গ মঞ্জুরি ভুবনেশ্বর সাধু ঠাকুররে ইলয়া গীতার ভক্তিযোগর কীর্তন কররাং লেপয়া। বয়সান্ত বৈষ্ণব গিরিগিথানি, এহান শ্রীল ভুবনেশ্বর সাধু ঠাকুরর নিঙে ইকরা কাব্যগ্রন্থর 5 নম্বর কবিতা। সাধু ঠাকুরর নিঙে ইকরা কবিতা, 6 নম্বর কবিতাহান, আজিকার ইউটিউবর 3 নম্বর কবিতাহান। কবিতাহানর নাঙহান শ্রীল ভুবনেশ্বর সাধু ঠাকুরর শ্রী গোবিন্দবাড়িরে ইলয়া। কবিতা নাম্বার 6, শ্রীল ভুবনেশ্বর সাধু ঠাকুরর গোবিন্দবাড়িরে ইলয়া। কথামৃত অতরানি মনেইল ভক্তই হারপাকা বুলিয়া। শ্রীল ভুবনেশ্বর সাধু ঠাকুরর শ্রী গোবিন্দবাড়িরে ইলয়া। কথামৃত অতরানি মনেইল ভক্তই হারপাকা বুলিয়া। শ্রী গৌরাঙ্গর প্রাণর ঠৈগ নবদ্বীপর মধ্যমণিগ। শ্রীল ভুবনেশ্বর সাধু ঠাকুর ভক্তর শিরোমণিগ। সাধন ভজনর পথ চুময়া গৌর মন্ত্রে দীক্ষা লয়া সাধু ঠাকুর নাংল বৈষ্ণব কুলরে, শ্রীল ভুবনেশ্বর সাধু ঠাকুর ভক্তর শিরোমণিগ। সাধন ভজনর পথ চুময়া গৌর মন্ত্রে দীক্ষা লয়া সাধু ঠাকুর নাংল বৈষ্ণব কুলরে ঙাল করেসিলগ। গুরুদেবর নাম পেয়া ব্রজে সাধন ভজন তাম করিয়া নববিধা ভক্তিল হরিনাম জপলগা নবদ্বীপে আয়া। শ্রীমতী রাধার দর্শন পাসিল, কঠিন ভজন করেসিল, ললিতা সখীর আতেত্ত ফলর জাপি তুলেসিল। শ্রীল ভুবনেশ্বর সাধু ঠাকুরর শ্রী গোবিন্দ বাড়িরে ল কথামৃত মাতং বুলিয়া মাতরাং শ্রী গৌরাঙ্গরে ল। শ্রী গৌরাঙ্গর লীলার কথা কীর্তনে লম নার্তা শ্রীল ভুবনেশ্বর সাধু ঠাকুররে করিসে অসীম কৃপা। শ্রীল ভুবনেশ্বর সাধু ঠাকুরর ভজন হারপাং বুললে ধর নিতাইর চরণ চেত করে ভজিয়া শ্রী গৌরাঙ্গরে। শ্রী গৌরাঙ্গ কৃপা নাইলে গোবিন্দ বাড়ি নার নবদ্বীপে। শ্রী গৌরাঙ্গ প্রভে হাবি সিজিল করেসে স্বপ্নাবেশে। হরভজন সাহা কৃষ্ণপদ দত্ত দিয়গিয়ে তিলয়া গোবিন্দ বাড়ি হংকরে দিলা শ্রী গৌরাঙ্গর কৃপা পেয়া। গানতলা উগ বিষহরির দোষে ডরেইলাগ। হরিনামর মহিমাল বাবাই শ্রী গোবিন্দরে থুইল। শ্রী গোবিন্দ থাইল বুলিয়া শ্রী গোবিন্দ বাড়ি নাং থইয়া শ্রীল ভুবনেশ্বর সাধু ঠাকুরে অকল্ল কাত করিয়া। করুণাবতাররে কৃপা পেয়া লকই বংশ নিঙে থইয়া সেবাইত পথহান লেপ করল স্বয়ং পদে বয়া। শ্রী গোবিন্দ বাড়ি চালানিকা সংবিধান করল লেপয়া বিষ্ণুপ্রিয়া মণিপুরী বৈষ্ণবর নিং মনে থুয়া। বিষ্ণুপ্রিয়া মণিপুরী বৈষ্ণবেতা নবদ্বীপে গিয়া জবর হিন পেইলা থানার ফাম না পেয়া। শ্রী গোবিন্দ বাড়ি হংকরিয়া থানার ফাম লেপ করিয়া ভজন ভোজনর লেইফাম করে দিল সমাজর কা। সাধু ঠাকুর বৈষ্ণবগ ইলেও ত্যাগীগ নাসে সুপৌ, লকেই গাতি সমাজরে না পাহুরেসে হপনে দৌ। সমাজর নিং লগে থইয়া প্রতাপগড়ে গিয়া শিল তনুভাবরে নিকাললগা বিসারিয়া। শিল তনুভাবরে নাম প্রেম দীক্ষা দিল, শ্রী গোবিন্দ ভারিগ কারা তারাং কাত করে দিল। শ্রী চৈতন্য মন্ত্র দীক্ষা বিষ্ণুপ্রিয়া মণিপুরীত নেয়সেতা, শ্রীল ভুবনেশ্বর সাধু ঠাকুরে নবদ্বীপে অকরেসেতা। শ্রীল গোপাল দাস ঠাকুররে ইলয়া তনুভাবরে পেয়া, শ্রীল কৃষ্ণদা কুমার হরিদাস দেববর্মা গাছিও ইলইলা। শ্রী গোবিন্দ ভারি উগ গৌর ভজনর বিদ্যালয়গ, সাধু বাবাই সাধন ভজন করেসে আখাড়াগ। শ্রী গোবিন্দ ভারি ইলয়া সমাজহান ঙালইলা, শ্রী গুরুজনর পদগ চুমনীয় করলা। কৃষ্ণ কুমার দেববর্মা নিজে আয়া বারোপুয়ার শ্রী সাধু ঠাকুরর নিঙে করলগা সেবাশ্রমর লিংখা। শ্রীল ভুবনেশ্বর সাধু ঠাকুরের ভুবনেশ্বর গাং থইয়া বিক্রমপুররে জগতে ঙাল করল শ্রী গুরুদেবে আয়া। শ্রী গোবিন্দ ভারির শ্রী গোবিন্দার্চন চূড়ামণি নেরেল শ্রাদ্ধ কর্ম কররাম নিয়ম নীতি লিটিংল। শ্রীল ভুবনেশ্বর সাধু ঠাকুরর ভজন রীতিহান গৌড়ীয় বৈষ্ণব সমাজে নিংকরতারা ভেদহান। শ্রীল ভুবনেশ্বর সাধু ঠাকুরর গিন কীর্তন করং নিঙে ইকল্লু কবিতাহান শ্রী গোবিন্দ ভারির সালে। পাকরিয়া চিনকা আমার পরাৎপরা গুরুদেবরে, গৌর ধর্ম শিরোমণি শ্রী ভুবনেশ্বর সাধু ঠাকুররে। বৈষ্ণব গিরিগিথানি, রথর পবিত্র সময় এহানাত আমার পরম গুরুদেব ভুবনেশ্বর সাধু ঠাকুররে ভক্তি কাত করিয়া শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর তরফেত্ত আজি রথ